來看南韓的戒嚴風波哦，閣繼續佇湠燒。檢方昨是以涉叛亂罪，共前國防部長金龍顯來掠起來。韓國嘛，因為最近政局無安定，已經影響著經濟囉。也毋過南韓的財政部長是表示講，會用一切手段來穩定經濟。上新的消息是，南韓的檢警已經針對尹錫悅的叛國罪嫌立案調查囉，嘛已經限制伊出境。南韓檢方初八宣布，已經緊急逮捕前國防部長金龍顯，罪名是涉嫌叛亂罪。彼工伊主動去首爾中央地方檢察廳接受調查，檢方當場查扣伊的手機仔。根據了解，金龍顯捌向總統尹錫悅建議戒嚴。尹錫悅向公宣布戒嚴，頂禮拜彈劾案落尾手贊成票無通過條件，毋過這馬當面臨檢警的調查。上大的在野黨共同民主黨初九提出叛亂特別起訴法，由特別檢察官調查敢有構成叛亂罪。若交付國會表決通過，尹錫悅就無權否決。 아니면 즉각 탄핵되어야 합니다. 오는 12월 14일 우리 민주당은 국민의 이름으로 반드시 윤석열을 탄핵하겠습니다. 彼一工執政黨的黨魁韓東勳佮國務總理韓德洙見面，會後講尹錫悅對即時開始到卸任進前，袂閣再處理包括外交在內的國政事務。執政黨紲來嘛會推動予伊提早卸任。毋過國會議長宇元實認為總統職權由總理佮執政黨共同行使，明顯違憲。 권력은 대통령 주머니 속에 있는 것이 아닙니다. 그 권한의 이양 역시 대통령 임의로 정할 수 없습니다. 헌법적 절차에는 참여하지 않은 채로 그 누구도 부여한 바 없는 대통령의 권한을 南韓政壇最近發生的代誌嘛，衝擊經濟。副總理兼企劃財政部長崔尚木已經召集經濟相關部會首長開會，講會採取一切手段來消除經濟無確定性。 필요시 상황별 대응 계획에 따라 가용 수단을 총동원하여 과감하고 신속한 조치를 취하겠습니다. 目前包括2025年預算案猶未批准，徵庇法等等關鍵的法案猶咧討論。崔尚木呼籲國會都愛趕緊決定明年正常預算，來穩定經濟，得著國際信任。公視新聞黃文玲編譯。